พิ่นเว้าเป็นอุปมาว่า ประตูพระนิพพาน เฮาสิเข้าไปเมืองนิพพานได้ จะต้องเฮ็ดโตน้อยๆ ความรู้สึกว่าเป็นโตเป็นตน มันต้องน้อยอีหลี น้อยส่ำใด น้อยส่ำเพิ่นว่า ผมเส้นหนึ่งนี่ ผมเฮานี่เส้นหนึ่งนี่ ผ่าออกเป็นแปดซีก กลับเมือนี่แม่ออกก็ลองไปผ่าเบิ่งเด้อ ผ่าผมเฮาเส้นหนึ่งให้มันได้แปดซีก ผ่าทั้งยาวนี่ ให้มันได้แปดซีก ผมหนึ่งในแปดนะ แปดในหนึ่งนั่น เส้นเดียวผ่าเป็นแปดซีก เอามาซีกหนึ่งจั่งแหย่เข้าไปในฮูประตูพระนิพพานได้ ความรู้สึกเป็นโตเป็นตน เป็นกูนี่นะ เว้าภาษาเฮา กูเป็นย่ามึงตั๋ว กูเป็นแม่มึงตั๋ว กูเป็นแม่เฒ่ามึงตั๋ว ให้มันเหลือน้อยส่ำกับผมเส้นหนึ่งผ่าเป็นแปดซีก จั่งสิเข้าประตูพระนิพพานไปหาพระพุทธเจ้าได้